안녕하십니까. 오늘은 캐나다 저작거리에서 노래하는 시인 조니 미첼입니다. 조니 미첼은 자연공간이 수려한 캐나다 엘버터주 출신입니다. 1964년 싱어송라이터가 되기로 결심한 그녀는 기타 하나 메고 집을 떠나요. 1965년 임신과 출산을 경험하지만 무책임한 남자친구는 그녀를 떠나고 할 수 없이 그녀는 딸을 입양 보내곤 바로 미국으로 향합니다. 눈도 제대로 뜨지 못한 딸을 뒤로하고 이곳저곳에서 노래하던 조니 미첼은 1966년 싱어송라이터로서 자신의 커리어의 중요한 노래 Both Sides Now를 만듭니다. 이 노래는 1968년 미국의 주디 콜린스가 불러 세상에 널리 알려지게 되고요. 나만 해도 오랫동안 이 노래가 주디 콜린스의 노래인 줄 알았습니다. 주디 콜린스가 이 노래를 취입하던 때가 시대적으로 60년대 말이라 대충 들리는 노래 가사로 나는 동과 서나 남과 북이 이제 서로 그만 싸우고 친하게 살자는 정도의 평화주의적 노래라고 생각했었어요. 주디 콜린스의 노래 스타일도 전형적인 60년대 말의 친환경주의 스타일이었습니다. 이 노래는 1969년 조니 미첼의 두 번째 앨범 클라우스의 비면 마지막 트랙에 실려 있습니다. 주디 콜린스의 매끄러운 듯 원만한 노래에 비해 조금 더 굴곡이 있고 각이 진 느낌의 노래인데요. 처음 후렴 부분에서는 구름, 클라우스, 두 번째는 사랑, 러브, 그리고 마지막 후렴에서는 삶, 라이프를 노래합니다. 가사 전체를 천천히 들여다보면 적어도 나에게는 환경 친화적이거나 평화주의적이라기보다는 무언가 삶에 대한 내적 성찰의 느낌이 강한 노래입니다. 특히 사랑이나 우정에 대해 무언가 아픈 느낌이 있습니다. 이 노래 중간 부분 두 번째 후렴에서 조니 미첼은 사랑의 다른 모습을 보았다고 말합니다. 사랑의 안팎을 뒤집어 볼 수 있게 되었다는 거죠. 그녀에 따르면 결국 사랑도 주고받는 거래와 같은 것이랍니다. 그러나 그녀가 말은 그렇게 해도요. 솔직히 아직도 사랑에 관해 아는 건 별로 없다고 허심탄회하게 털어놓죠. 아직 사랑에 관해 어릴 때부터 꿈꿔온 기대로부터 완전히 자유로워지지는 못한 걸까요? 이 부분의 원문은 이렇습니다. I look at love from both sides now, from give and take and still somehow it's love's illusions I recall. I really don't know love at all. 예. 어쨌든 사랑에 큰 기대를 거는 모양새는 아니라서 이 후렴 부분 바로 앞에서 노래한 것처럼 떠날 때는 웃으며 어, 그것도 아니면 슬그머니 떠나도 좋겠다고 그녀는 생각합니다. But now it's just another show. You leave them laughing when you go. And if you care, don't let them know. Don't give yourself away. 결국 요점은 우리의 신념이나 인식 체계가 별 근거가 희박한 것이라 관계든 인생이든 그 밖에 무슨 일이든 휘둘리거나 끄달리지에는 말지 않은 그녀의 깨달음입니다. 나는 Don't Give Yourself Away를 그렇게 해석합니다. 그러니까 노래 제목의 Both Sides는 이제 위아래거나 안팎 같은 저작거리 일상의 상투적인 구획지음을 깨어보자는 의미를 띱니다. 그것이 구름이든 사랑이든 인생이든 말이죠. 그리고 이런 의미에서라면 동과 서나 남과 북이 이제 서로 그만 싸우고 친하게 살자는 정도의 평화주의적 찬가로 이 노래를 들어도 괜찮겠네요. 이 노래를 만들 때 조니 미첼의 나이는 20대 초반이었습니다. 나름대로 이미 삶의 애쓴 맛을 보았겠지만 그래도 상당히 깊이 있는 인생에 대한 성찰입니다. 확실히 아직도 아는 게 별로 없는 것 같다는 그녀의 자기 성찰은 설득력 있는 가사입니다만 그래도 노래 전반에 걸쳐 전해지는 무언가 지적 무게의 느낌은 나로 하여금 저작거리에 노래하는 시인으로서 조니 미첼을 어떻게 봐야 할지
판단하기 쉽지 않은 어려움을 줍니다. 삶에서 언제나 변치 않은 것을 구하려 할 때 부딪히는 틀의 가침에 대한 경계심이나 그래도 자기 자신과 세상 사이에 항상 깨어 있고자 하는 마음가짐은 철학적 성찰의 중요한 미덕이죠. 저작거리에 노래하는 시인으로서 싱어송라이터가 이런 철학적 성찰을 노래에 실어 전하려 할 때 중요한 것은 세상에 다가가려는 마음과 시와 시인이 둘이 아니라는 느낌을 살려내는 일일 거예요. 아무래도 이맘때 조니 미첼이 쓴 노래 가사를 하나 더 봐야 할 것 같습니다. 1966년 보스 아이즈 나우와 비슷한 시기에 만든 The Circle Game이라는 노래입니다. 서클을 회전목마라고 번역한 이유는 후렴에서 되풀이되는 The Carousel of Time을 염두에 두었기 때문입니다. 조니 미첼은 태어나서 성년이 될 때까지의 자신의 경험을 이 노래에 담습니다. 이 노래도 다른 가수들이 먼저 부른 노래인데요. 조니 미첼의 1970년 세 번째 앨범 Ladies of the Canyon의 B면 마지막 트랙에 실려 있습니다. 시적인 측면에서 보면 거리에서 갖고 놀던 굴렁쇠가 자동차 바퀴로 바뀌는 이미지라든지 빨리 어른이 되고 싶었던 아이가 이제 나이가 들면 회전목마의 속도를 줄이려고 바닥에 발을 질질 끌 때가 올 거라는 표현 등에서 그녀의 언어적 감각을 볼 수 있습니다. 원문을 한번 보시겠습니까? 16 springs and 16 summers gone now. Cartwheels turn to cartwheels through the town. And they tell him, take your time, it don't be long now. Till you drag your feet to slow the circles down. 예, 확실히 그녀의 시적 재능은 분명합니다. 세상에 건네고자 하는 이야기도 분명하고요. 아이의 꿈도 이제 빛을 잃어 예전의 광채는 없지만 여전히 새로운 꿈을 꿀 테고 어쩌면 더 현명한 꿈일지도 모르고 어쩌면 더 풍요로운 결실을 맺게 해줄지도 모르지요. 같은 가사에서는 보스 사이즈 나와 마찬가지로 무언가 60년대 중후반 기성세대와 충돌하는 새로운 세대의 욕구 같은 것이 보이기도 하는 것 같아요. 글쎄요, 부모 세대처럼 늙고 싶지 않다는 자기 다짐 같은 것이기도 할까요? 어쩌면 다음 세대에 대한 책임감 같은 것일 수도 있겠죠. 냉소적으로 들릴 수 있는 노래 제목, 회전목마 인생에 포함되어 있는 게임이란 단어에서 천진난만하게 놀이하는 아이들의 모습이 떠오르기도 하니까요. 예, 60년대를 거칠게 통과하면서 세상에 이야기를 건네는 조니 미첼은 저작거리에 노래하는 시인이죠. 70년대 들어 새로운 세대의 싱어송라이터 중 한 명으로 인정받게 된 조니 미첼은 노령에 접어들었을 때에도 분주하게 활동합니다. 포크에서 재즈로 자신의 음악적 지평도 넓히고 정치적이거나 사회적 이슈들의 발언의 강도도 높입니다. 하지만 나로서는 저작거리에 노래하는 시인으로서 그녀의 작업을 70년대 초반까지로 제한할 수밖에 없습니다. 그 후의 작업을 잘 알지도 못하고요. 1971년에 그녀가 발표한 그녀의 네 번째 앨범 블루는 많은 사람들에 의해서 그녀를 대표하는 앨범이라 평가받습니다. 가사는 어떤가요? 그녀는 여전히 저작거리에 노래하는 시인인가요? 블루 앨범 B면의 세 번째 트랙에 리버, 강이라는 노래가 있습니다. 크리스마스 시즌에 온 세상의 저작거리에 울리는 징글벨이란 캐럴의 선율과 함께 시작하는 노래입니다. 이 노래의 중간쯤 가면 셀피시란 단어가 나와요. 이기적이란 뜻이죠. 성탈절을 맞아 향수에 젖어 힘들어하던 조니 미첼이 마음 깊은 곳에서 끄집어낸 단어입니다. 비평가들 중엔 노래 가사에 이렇게 자신의 심중을 솔직하게 털어놓는 작업이 유례가 없었다며 높이 평가하는 모습들도 보이는 것 같지만 아무리 그래도 셀피시란 비교적 가혹한 자기 평가를 이런 담담한 분위기로 가져가는 것은 적어도 나에게는 좀 이중적으로 보였습니다. 그러다가 조니 미첼의 마음이 보였어요. 그녀는 그럴 수밖에 없었겠죠. 아직 세상은
그녀가 갓 태어난 아이를 떼어놓고 미국으로 떠나온 것을 몰랐으니까요. 실제로 이 사실은 한참 후에나 밝혀지게 됩니다. 그녀의 담담함에 내포된 이중적 성격을 지금은 동감할 수는 없더라도 이해할 수는 있습니다. 이 부분의 가사는 이렇습니다. I'm so hard to handle. I'm selfish and I'm sad. Now I've gone and lost the best baby that I ever had. Oh, I wish I had a river I could skate away on. 그래서 나는 셀피쉬를 난 내 문제로 헤매고 있고라고 번역하겠습니다. 그녀의 선택이 이기적이긴 했겠지만 지금 그녀가 느끼는 슬픔을 이기적이라고 치부하고 싶지는 않았으니까요. 그녀는 자신의 감정을 정말 슬퍼라고 표현합니다. 그리고 바로 이어지는 가사입니다. 인정하자. 난 떠나버렸던 거야. 그리고 아마 다시는 갖지 못할 사랑스러운 아이를 잃었어. 오, 얼어붙은 강이 그리워. 막힘없이 스케이트를 지쳐갈 수 있는. 그렇게 보면 그녀는 앞부분에서도 I made me my baby, I made my baby cry 라고 노래합니다. 난 지금도 내가 떠나보낸 아이의 울음을 기억해 라고 번역했어요. 이 노래의 가사를 놓고 조니 미첼 자신이 무어라 말하든 주위 사람들이 무어라 말하든 나에게 이 노래는 적어도 조니 미첼의 마음입니다. 그런 의미에서 시입니다. 글과 사람이 하나라는 의미에서 말이죠. 그래서 그녀는 노래하는 시인입니다. 물론 내 해석이 엉뚱할 수도 있겠지만 그래도 내 해석을 조니 미첼에 대한 나의 예의 갖춤으로 봐줄 수는 있겠는지요. 어느 자리에선가 조니 미첼이 이 노래를 크리스마스에 혼자인 사람들과 함께 하고 싶다고 말했다 합니다만 솔직히 내가 이 노래에서 그런 그녀의 마음을 보았는지는 잘 모르겠습니다. 막막하게 떠나보낸 아이는 잠깐 놔두더라도 나는 차라리 이 노래에서 감성적으로 힘들었던 그녀가 고향 캐나다에 보내는 그리움의 마음 같은 것을 느낍니다. 어린 시절 얼음강에서 상류를 타고 올라가며 힘차게 지치던 스케이트. 아, 그렇군요. 이제 비로소 나는 적어도 이 노래에 관한 한 조니 미첼은 캐나다의 저작거리에서 노래하는 시인이라고 말할 수 있겠습니다. 캐나다에 남아있던 아직 어린 그녀의 딸이 어쩌면 이제 막 스케이트를 신는 법을 배우고 있었는지도 모르겠습니다. 그래서 만일 이 노래의 두 번 되풀이 되는 I would teach my feet to fly 라는 가사를 내가 번역해야 한다면 나는 법이라도 배워뒀더라면 이라는 문장에 나는 그녀가 아이에게 건네는 날아볼래? 날아보렴 이라는 문구를 추가하고 싶습니다. 다시 그녀에 대한 나의 예의 갖춤입니다. 이런 맥락에서 이 노래가 실려있는 블루라는 앨범의 타이틀송 마지막 연애 가사를 주목해 볼 수 있습니다. 그는 여기에 너를 위한 조개 껍질이 있다고 그리고 그 안에서 너는 한숨 소리를 듣게 될 거라고 노래합니다. 그리고 노래를 아주 느리게 마무리하는 가사. 안개 낀 자장가 내가 너에게 보내는 노래야. 예. 조니 미첼 연구가들에 의하면 블루라는 노래는 조니 미첼이 동료 싱어송라이터 제임스 테일러에게 바치는 노래랍니다. 젊은 시절 제임스 테일러는 약물 중독으로 힘들어하고 있었고요. 그런가요? 연구가들이 그렇다니까 그런 모양이겠지만 그래도 나에게 이 노래가 전체적으로 그녀가 미처 부르지 못한 자장가 같은 느낌이 있습니다. 한 번 더 그녀에 대한 나의 예의 갖춤입니다. 그렇습니다. 조니 미첼은 저작거리 한 모퉁이에서 자장가를 부르는 노래하는 시인입니다. 예, 그럼 오늘 여기까지 하겠습니다. 수고 많으셨고요. 다음에 다시 봅시다.